วัสดีค่ะ หามาพากิน หาแนวมาสู่กินอีกแล้วค่ะ นี่ค่ะ นี่ พายแอปเปิลนะคะ ที่ติเฮ็ดฮ้อนๆ นะคะ นี่ค่ะ แนวมาสู่กินของมื้อนี้เนาะค่ะเนาะ ขนมหวานค่ะ ตอนเย็นๆ นะคะ บ่แม่นตอนเย็น ตอนแลงเนาะค่ะเนาะ กับกาแฟหนึ่งแก้วค่ะ ของพาอ้วนค่ะนี่เนาะ เฮ็ดฮ้อนๆ ใหม่ๆ ค่ะพี่น้อง เบิ่งเนาะค่ะ ใส่แบบว่าทะลักล้นเหลือเลยค่ะ คุณนะ เฮาเฮ็ดเองกินเอง แซ่บเองคือเก่าเนาะค่ะเนาะ พาพี่น้องมาซิมเนาะค่ะเนาะ ว่ารสชาติมันจะเป็นแบบใดเนาะค่ะ อันนี้ติบ่เน้นความหวานแฮงเนาะค่ะ ติเอาหวานแบบน้อยเนาะค่ะ มาซิมกันเลยนะคะ เด็กน้อยบ่กินเนาะค่ะ ตัวน้อยนอน ยังบ่ได้ตื่นค่ะ ตั้งแต่กลับมาจากโรงเรียนเนาะค่ะเนาะ เดี๋ยวปล่อยเรานอนไปเลยค่ะ แล้วก็เอามันอบอุ่นบ่กินค่ะ ถามแล้วเนาะ มาซิมกันบัดทีนี้ค่ะ หอม หอม หวานพอดีค่ะ ติดเปรี้ยวน้อยเดียว เปรี้ยวบ่แฮงเนาะค่ะ เพราะว่าแอปเปิลเขาค่อนข้างจะฉ่ำแล้วเนาะค่ะเนาะ แซ่บค่ะพี่น้อง แซ่บเนาะค่ะ บ่หวานแฮงค่ะ หวานกำลังดีเลยค่ะ กินยามมื้อเช้านะคะ กินกาแฟเนาะค่ะเนาะ เข้ากัน อันที่สองนะคะ ชิ้นที่สอง แซ่บค่ะพี่น้อง บ่น่าเชื่อนะคะเนาะ ว่าติก็เฮ็ดของหวานเป็นนำเพิ่นคือกัน เป็นเทื่อแรกนะคะ ที่ติเอาเนี่ยค่ะ แอปเปิลมาเฮ็ดพายแบบนี้เนาะ ติเฮ็ดเองนะคะ บ่แม่นพ่อใหญ่เฮ็ดนะคะเนาะ ติเฮ็ดเองค่ะ แซ่บ แป้งก็บางดีค่ะ เพราะว่าติเอาแป้งเก่านะคะ ที่ติซื้อสำเร็จมาเนาะ พอดีมันแตกค่ะ ติก็เลยเอามาแบบรวมกันแล้วก็มาคลึงเอง คลึงใหม่เนาะค่ะ แมวน้อยเหลือคนเดียว แซ่บ เหลือคนเดียวค่ะ แซ่บอีหลีเด้อค่ะ บ่ได้ตั๋วเด้อค่ะนี่ ติให้มันออกเค็มนิดนึงค่ะ ติดเค็มนิดนึงเนาะค่ะ ตัดรสหวาน มันจะแซ่บเนาะค่ะ มัน หูค่ะ มันกลมกล่อมดีเนาะ บางคนมักกินของคะแนนนะคะ ของอบเชยก็อาจจะใส่ไปก็ได้เนาะค่ะเนาะ บ่น่าเชื่อว่าติก็เฮ็ดขนมแบบนี้เป็นคือกัน ได้รสชาติได้ตามที่เฮาต้องการเลยค่ะ ตอนนี้ฝนตกค่ะ ฝนตก อีกชิ้นหนึ่งเนาะค่ะเนาะ ก็จะอำลาพาจากเนาะค่ะ เดี๋ยวมื้ออื่นติบ่ฮู้ว่าติจะเฮ็ดเมนูหยังกินเนาะ เพราะว่าตัวน้อยสิบ่ได้ไปโรงเรียนค่ะ โอกุดก็บ่ได้ไปโรงเรียนค่ะมื้ออื่นเนาะ เพราะว่าโอกุดจะหยุดทุกวันพุธค่ะ เดี๋ยวเอาตัวน้อยบ่สบาย ก็จะหยุดฮอด วันศุกร์นะ คิดว่าเนาะค่ะ มาค่ะ อีกเส้นหนึ่งค่ะพี่น้อง แซ่บๆ นำกันค่ะ น้ำมะรุ่นที่จะเฮ็ดให้พ่อใหญ่ซิมอีกเนาะค่ะเนาะ เดี๋ยวมื้ออื่นติก็จะกินอันนี้มื้อเช้า กินกับกาแฟนะคะ เดี๋ยวมื้อรุ่นเขาจะเฮ็ดให้พ่อใหญ่ซิมเนาะค่ะเนาะ แต่ว่าบ่ฮู้ว่าลาว ช่วงนี้ลาวลดน้ำหนัก บ่ฮู้ว่าลาวสิกินได้บ่ สี่แผ่นค่ะ แซ่บค่ะพี่น้อง ลองเฮ็ดเบิ่งเด้อค่ะ เฮ็ดเองกินเอง แซ่บที่สุดเดะวะเนาะค่ะเนาะ มันจะได้รสชาติที่เฮาต้องการเนาะค่ะ เฮามักรสชาติแบบใด เฮาก็ปรุงเอาเนาะค่ะ แต่งเอา ผู้ใดมักหวานน้อยหวานหลาย เปรี้ยวน้อยเปรี้ยวหลายเนาะค่ะเนาะ เฮาก็ ถ้ามักความเปรี้ยวหลาย เฮาก็อาจจะใส่พวกเป็นน้ำบักนาวเพิ่มเติมเข้าไปเนาะค่ะ เนาะ เฮาดีไซน์เองค่ะ เพราะว่าอาหารที่เฮากินก็คือ เฮาเฮ็ดเฮากินเองเนาะค่ะเนาะ ดัดแปลงเอาค่ะนะคะ คลิปนี้ก็จะอำลาพาจากแล้วค่ะเนาะ มาซิมกันให้เบิ่งซื่อๆ เนาะค่ะ ว่ารสชาติมันเป็นแบบใด เป็นอย่างที่เฮาต้องการบ่เนาะค่ะเนาะ คลิปนี้ติจะขอตัวลาไปก่อน จั่งใดก็ฝากคลิปนี้เนาะค่ะ ฝากกดไลค์กดแชร์นะคะ กดติดตาม เป็นกำลังใจให้กันเนาะค่ะเนาะ คลิปนี้ติขอตัวลาไปก่อนนะคะ พบกันใหม่กับคลิปหน้าค่ะ คลิปนี้ขอตัวค่ะ บ๊ายบายค่ะ สวัสดีค่ะ